కనుక మనము సర్వాంగ కవచాన్ని మనం ధరించుకొని ఈ లోకనాథుడు అయినటువంటి సైతాన్ని మనం ఎదిరించగలిగేటువంటి, అపవాదిని ఎదిరించగలిగేటువంటి బలమును ఆత్మలో కలిగి ఉండాలి. హల్లెలూయా. ఎప్పుడైతే మనము ఈ అపవాదిని ఎదిరించడానికి మనము బలము కలిగి ఉంటామో, అప్పుడు ఈ లోకంలో మనము ఆత్మ ద్వారా మనకు కలిగేటువంటి ఆనందము, నిత్య జీవము దానికి పేరు. హల్లెలూయా. కనుక ప్రతి ఒక్కరూ కూడా ఆత్మలో బలవంతులై ఉండి, అందుకని అపోస్తలుడైనటువంటి పౌలు అంటున్నాడు, నా బాహ్య పురుషుడు కృంగి కృషించిపోతూ ఉన్న ఆంతరంగిక పురుషుడు దినదినము బలాభివృద్ధి పొందుతూ ఉన్నాడు. దినదినము మన ఆంతరంగిక పురుషుడు బలాభివృద్ధి పొందాలి. హల్లెలూయా. ఎంతమంది పురుషులు, అంతరంగిక పురుషులు దినదినము బలాభివృద్ధి పొందుతున్నారు చెప్పండి.